뛰었다며 전화오고 저기요, 저기요, 저기요. 집에 막 들어왔는데 아까부터 뛰었대. 야, 그러니까요. 이 사람 말 들어봐도 네가 옳고 이 사람 말 들어봐도 네가 옳아요. 같이 잡시다. 살아봅시다. 안녕하십니까. 안녕하십니까? 네, 또 오늘 또 바른 자세로 인사를 드리겠습니다. 병수팔TV. 병수팔TV 오늘 또 시작을 하도록 하겠습니다. 매일 이제 양말이 다 새로워져요. 예, 새로운 곳에 왔어요. 그러니까. 예, 이 장소는 굉장히 또 새로운 곳입니다. 그니까요. 예. 이 장소, 근데 이게 아까부터 무슨 소리가 이렇게 들려요? 층간소음이죠. 아. 여기 위에서 뭔가 누가 뛰나와요. 그런 거 상관없습니다. 그렇죠? 그쵸. 예. 그래서 오늘 우리가 나눠볼 얘기는 예. 층간소음입니다. 네. 그렇습니다. 오늘 층간소음을 주제로 하는데 정말 층간소음이 있는 곳으로 왔어요, 우리가. 그러니까 의도하지 않았는데 네. 진짜 쿵쾅쿵쾅 요 위에서, 소리가 들려요. 요 위에서 보면 계속 소리가 나는데요. 그렇죠? 층간소음 때문에 스트레스 많으시죠? 예. 주로 가해자입니까? 피해자입니까? 저는 가해자인 것 같아요. 그래요? 우리 늘 나도 가해자. 아기들이 있으면. 그렇죠. 애 키우면 가해자일 수도 있고요. 사실은 또 위에 애가 있으면 피해자일 수도 있지만, 저 같은 경우에 사실 무뎌요. 예, 위에서 뛰든 뭐 하든 사실은 무뎌요. 예, 크게 관심이 없어요. 그렇게 예민하지 않아서. 예. 근데 이제 저 같은 경우는 이제 거슬리는 소리들이 몇 가지 있어요. 어떤 소리가 거슬립니까? 최근에 제가 이제 겪었던 층간소음은 네? 어떤 분이 그렇게 무슨 피리 같은 거를 부세요. 근데 연세가 있는 거를 알 수 뱀 있는 키우나? 게 왜 피리를 불어? 그 트로트 같은 것을 삐삐삐삐삐삐삐삐삐 뭐면서 뭔가를 막 맨날 불어. 근데 그게 뭐 밤 9시건 10시건 뭐 그렇게 부시는 거예요. 근데 그런 높은 음 소리들이 예. 계속 거슬리면서 이게 들리는 거죠. 연주라고 생각하면 되죠. 근데 되게 심했어요. 그래서 사람들이 막 너도 나도 그 집이 어디냐. 나만 고생했던 게 아니었던 거지. 예. 그래서 이제 저는 가만히 있고 이제 다른 사람들이 뭐 이렇게 해서 뭐 방송하시고 그만하시기 바랍니다. 피리 지금 불지 말라고. 음악 연주 중단하시기 바랍니다. 그래서 막 방송도 하고 막 이제 이렇게 했었단 말이에요. 그럴 경우는 작업실 하나 둬야 되는데 왜 그거를 또 아파트에서 피리를 그렇게 불어요? 근데 꿋꿋하게 하시더라고. 근데 이제 여러 가지 일이 거쳐서 그 소리가 없어졌어요. 피리 소리가 언젠가. 근데 제가 엘리베이터를 한번 이제 급하게 이제 탄 적이 있어요. 그래서 타왔는데 이제 어떤 분이 요즘에도 피리 소리 들려요 하고 이제 주민이 저한테 아저씨 한 분이 여쭤보시더라고요. 그래서 그게요 1002호인데 그분이 피리를 엄청 불었더라고요. 근데 그게 전데 아직도 들려요? 그러고 당사자였던 거예요. 예. 나 진짜 민망해서 죽을 뻔했네. 네, 안 들립니다. 죄송합니다. 그래서 이러고서 내렸던 기억이 있죠. 그래요. 에피소드 하나 또 풀어놓고 시작을 하네요. 그렇죠. 또 층간소음 때문에 정말 많은 스트레스를 받으시죠. 또 아이들 키우면 아이들 또 뛰지 말라고 할 수도 없고 가만히 있으라고 할 수도 없고 정말 이러지도 저러지도 그런 못하는 그런 현실이에요. 그러니까요. 그렇습니다. 저 같은 경우에는 굉장히 또 예민하지 않아서 위에서 뭐 뛰는 것도 사실은 저는 몰라요. 너무 좋다. 예, 그런데 제가 이제 이사를 지금 메리한 다음에 메리한 다음에 이사를 몇 번을 갔죠? 한 번, 두 번, 세 번, 네 번, 이제 5번, 이제 6번째. 진짜 많이 다녔네. 6번. 메리한, 그러니까 딱 2년 되면 딱 끝나는 거예요, 모든 게. 드디어 이제 제가, 얼마 안 남았어요. 뭐가요? 내 집 마련이. 봐봐. 그래서, 근데 거기 또 잘 가야 돼. 그것도 주민 잘 만나야 되거든요. 1층이 아니어서 저희는 8층으로 가지만, 그런 상황에서 사실은 계속 이사를 다닌 피해자입니다. 근데 이제 남한테 피해 주는 거 싫어요. 누가 좋아하겠어요? 그래서 많이 항의를 받았어요? 엄청나게. 그래서, 최근에 지금 살고 있는 집 말고 전에 살던 집에서는 이사를 가고 싶은데 어디로 가고 싶었냐면 그 항해한 밑에 집 있죠? 그 집의 밑에 집으로 가고 싶었어요. 그 정도로? 그 정도로. 아니 뭐 얼마나 항의를 했길래? 거기가 이제 좀 심각했지. 왜냐면 일단은 어린아이가 있어요. 그 당시 한 2살인가 하는 어린아이가 있고요. 그게 또 형제가 여기 거기 대가족 살아요. 대가족. 그래서 이제 극단의 조치를 어떻게 했냐면 제가 과일 한 박스를 잘했네. 잘했어. 초반에 이사 갈 때 드렸어요. 한 박스 또 낼름 받아. 낼름 받고 항의는 그대로. 그리고 또 이따가 분명히 나는 저기 그 가장 아버지한테 전달을 했거든요. 낼름 받았어요.
근데 또 아줌마가 전달을 해. 그럼 또 그걸 또 참다 못해서 나중에 또 어디 저 마트 가면 좀 세일을 해. 또 세일하는 것도 사와요. 사와서 또 드려. 또 드리면 가면 또 할머니가 또 받아. 할머니가 받아. 할머니가 받고 또 아줌마가 항의해요. 그 아줌마한테 줬으면 좋겠는데 그래갖고 두 번째 줬을 때 저기 어머님 요거 저기 그 아주머니 좀 드리시라고 요렇게 또 멘트 날렸지. 멘트 날렸는지 안 날렸는지 모르겠지만 또 며칠 있다 또 전화가 와요. 전화가 와. 그냥 나 3번 줬어. 3번. 3번에는 극단적인 선택이었어요. 그때 우리 아이가 그때 막 글을 배웠어요. 그래서 좀 이해해달라고 손편지를. 세상에, 어머. 또 세일하는 또 그 과일 상자 안에다가 또 그 안에다 붙여갖고 손편지 써갖고 보냈는데 그 집안에 고3이 나왔어. 고3이 나와서 또 줘요. 저 엄마가 안 계시니? 이렇게 물어보면서, 왜냐면 티내야죠. 돈 썼는데 티내야 될 거 아니야? 그래갖고, 줘요. 줘. 오, 노력 많이 했구나. 노력 많이 했죠. 그래서? 그럼에도 불구하고 결국에는 매트를 다량 구입을 했죠. 그것만 해도 돈 100만 원 나갔어요. 맞아. 알집 매트. 알집 매트로 깔았구나. 꼭 괜찮아요. 그거 까니까 그래도 그나마 좀 괜찮더라고요. 그래서 이 와중에 말씀드리는데 알집 매트 관계자 여러분들 5만 원만 주세요. 예, 그거 좋더라고요. 우리도 밑에 네. 그분은 직장을 못 얻으셔서 시험을 치시는 분인가 봐요. 네. 그러니까 수시로 진짜 별로 뛰지도 않았거든요. 좀만 걸음만 할만하면은 띠디디디디디디디 뭐 계속 관리실 거쳐서 연락이 오는 거예요. 예. 그래서 저희도 그걸 깔았죠. 근데 어. 이게 전용 매트들이 있어요. 예. 300만 원인가 집 그 각도에 다 맞춰서 뭐 냉장고 있으면 거기까지 각도 다 맞춰서 기술자가 와서 네. 아예 세팅을 해줬어요. 그리고 그 두께가 이 정도 되거든요. 네. 정말 너무 기분 나쁜 게 푹신푹신해. 네. 그 지금 아파트라서 이제 빳빳한 데를 걷고 싶은데 아유 물렁물렁 맨날 뭐 이삿짐 센터에 그 엘리베이터에 뭐 푹신한 거 다칠까봐 깔아놓은 집처럼 그렇게 생활하고 있죠. 네. 물렁물렁해도 뭐 어쩔 수 없죠. 뭐 그렇게. 근데 되게 불편하고 걸릴 때도 그거 스트레스 받아요? 아니면 층간소음 때문에 전화 오는 게 스트레스 받아요? 전화 오는 게 스트레스. 그렇죠. 아니면 아파트를 아주 탄탄하게 뭐 집을 정말 아주 강하게 지어서 층간소음을 없애주든가. 이게 문제가 큰 것 같아요. 그러다 보니까 그런 거 있어요. 자꾸 애를 잡게 되는 거예요. 그렇죠. 뛰지 마. 응? 조용히 하지 말라고. 뛰지 말라고 이제 막 전화 오기만 해. 이제 인터폰 오기만 창피해서 못 받아. 네가 받아. 못 해. 그래서 이제 막 하다 보니까 또 이렇게 뛰는 애 잡고서 가만히 있자니 마음도 불편하고 그게 이중이에요, 그렇죠. 이중. 교육자로 봤을 때 딱 그 냉정하게 딱 봤을 때 하지 마! 이거 하지 마! 뛰지 마! 가만히 있어! 이렇게 하는 교육 방식 어떻게 생각하십니까? 아주 안 좋다고 생각해요. 그렇죠. 근데 그러는 선생님은 그러고 계시나요? 그렇게 해요. 그렇죠. 이게 몇 번 전화가 오면 네 알겠습니다 하면서 이제 화가 나죠. 이 네. 사람한테도 되게 화가 나고 그것도 못 참아서 아유 저 이제 정신이 정말 문제가 있는 거 아니야 막 싶을 정도로 화가 나고 하는데 그러다 보면 이제 조심해서 자꾸 애한테 이제 또 화내고 그러다 애 잠들고 나면 또 미안하고 막 이게 이렇게 연거푸 되돌아지는 것 같아요. 그래요. 그리고 이제 층간소음 그거에 대한 어떤 분쟁 해결 센터도 있잖아요. 맞아요. 그런 거 있어요. 그렇죠. 그거 데시벨 측정기 놓고서 네. 이거를 이제 소리를 들렸을 때 그게 일정 기준치가 넘어가면 이제 법 조항의 증거 자료로 채택이 돼서 예. 진짜 객관적으로 너무 고통을 받고 있다. 그러면 이제 판결이 일어난다고 해요. 예. 진짜 이거 열광적인 반응을 일으켰던 에피소드가 하나 있는데 이게 솔직히 내 자랑이에요. 자랑인데 그 광교 레미안 아파트 그 입주민들 행사를 갔어요. 행사를 가서 자 이제 사람들을 인터뷰하는 거죠. 이 사람들의 사는 이야기도 인터뷰하면서 자연스럽게 이제 행사를 진행을 했는데 요즘 가장 힘든 부분이 뭐냐 물어봤더니 층간소음 때문에 힘들대요. 어디 사냐? 어디 사냐? 그러면 뭐 몇 동 802호에 삽니다. 그러더라고. 혹시 702호 여기 계시냐? 나왔어. 있었어. 나왔어. 그래서 내가 있는 선물을 하나 드렸는데 이거 내가 주는 게 아니라 802호 분께서 지금 힘들어 하시는데 이분이 힘들어 하시는데도 불구하고 드리는 선물이다. 그래갖고 거기 이제 아파트 입주민 할 때 선물들 좀 준비해 주잖아요. 그럼 그걸 하나 드리면서 서로 포옹하고 앞으로는 좀 같이 이렇게 좀 이해하면서 가자고 했던 그 에피소드를 이야기를 하는 이유는 이 혹시라도 보고 있는 아파트 행사 관계자 여러분들 저 그런 거 잘해요. 불러주세요.
불러주세요. 섭외해주세요. 불러주세요. 예. 요즘 가장 좋은 건 뭐라고 생각해요? 해결 방법 중에? 가장 좋은 거는 안 뛰는 거죠. 아니 애들이 어떻게 안 뛰어요? 그렇다면 이해하는 거죠. 그게 밑에서. 나은 것 같아요. 이해하는 게 나은 것 같아요. 근데 피해자인 거죠. 엄밀히 말하면 네. 피해자한테 일방적으로 이해하라고 하기엔 좀 그렇지만 맞아요. 응. 우리 인간적으로 딱 얘기합시다. 우리 오늘 지금 이렇게 어쨌든 썰 풀어가고 있는데 이거 재밌는 거 같나요? 재미없는 거 같나요? 정말 재미없는 것 같아요. 그거 좀 이해해 주십시오. 우리 저기 구독자 여러분들 그거 좀 이해해 주셔야 돼요. 같이 이해하는 거잖아요, 사실은. 그렇죠? 재미없는 것도 좀 이해해 주셔야지. 아, 그렇게 이해 조금만 하면 되는 거 아니겠습니까? 예? 근데 이게 층간소음이 네. 뭐 얘기할 게 없어. 그냥 당하고 뭐 피해 주고 뭐 이런 거라서 그렇잖아요. 그것도 이해해 주셔야 돼요. 전체적으로 이해해야 되는, 우리 재미없는 것도 좀 이해해 주시고, 다 전체적으로 다 이해해 주셨으면 좋겠어요. 예. 그것만 이해하면은, 예. 가끔 요즘 들어서, 뭐, 구독자 몇 안 돼요, 사실 우리가. 예? 그러니까요. 근데 그런데도 불구하고 떠나시는 분들이 있어. 아, 그 와중에 있어요? 그 와중에 응, 그 와중에. 이해하지 못해서 나타나는 현상들이거든요. 우리의 문제지, 뭐, 별 수 있나요, 사실은? 그분들이 이해 못 하시는 거지. 예? 그럴까요? 네. 그럼 좀 더 분발합시다. 그래, 예. 층간소음, 뭐, 어쨌든 뭐, 이해하자. 이게 결론 아닙니까? 오, 좋습니다. 네? 이해합시다. 지금 이해하잖아요. 지금 위에서 뛰는데. 그리고 저 위에서도 지금 불만일 거예요. 내가 이렇게 소리 지르고 시끄럽게 하니까 불만은 아닙니까? 그럴 수도 있겠네. 다 이해해야 돼. 자, 지금 여기 카메라 찍고 있는 표정 썩었잖아요, 지금. 너 이해하고 다 이해해야지. 그러니까 이해하고 소음을 이렇게 다 넘기는 게 좋을 것 같아요. 그래요. 이해합시다. 자, 이해합시다. 이해하면서 삽시다. 그게 오늘의 결론이네요. 네, 오늘의 결론. 층간소음은 이해해 주세요. 자, 그리고 또 염치 없이 부탁드리지만, 부끄럽게 엄지 예, 한번 내봅니다. 이거 구독해 주세요. 떠나가지 말고, 이거 이해 부족이거든요. 그러니까 이렇게 해서 네. 자꾸 떠나가시나, 이렇게 느낌 들어서 위로 올릴까봐 이렇게 구독을 이렇게 누를 수도 있잖아요. 그건 편할 대로. 이거 아직 익숙하지가 않아. 익숙하지 않지만 그것도 다 이해해 주세요. 어쨌든 구독도 좀 해주시고요. 좋아요도 눌러주세요. 우리도 이해해 주세요. 예, 재미없어도 가끔은 이해해 주세요. 더 멋지게 만들어 갈게요.